네, 안녕하십니까. 오늘 안창 취재로 이루어지는 김동연 대선 후보와의 특별 간담회에 오신 여러분을 진심으로 환영합니다. 저는 오늘 사회를 맡게 된 안창 대외협력 이사 김은하입니다. 우선 바쁘신 와중에서도 오늘 간담회에 참석해 주신 새로운 물결 김동연 후보님께 이 자리를 빌어서 감사의 말씀을 전합니다. 또한 오늘 M창 측에서는 제임스 킴 회장 겸 대표이사님과 MSD, 베이커 휴즈, 마이크로소프트, GE, HP, IBM, 신앤킴 대표진이 참석해 주셨습니다. 이제 M창의 제임스 킴 회장님의 환영사가 있겠습니다. 환영사 이후에는 김동연 후보님의 인사 말씀이 있으시겠습니다. Good morning, everyone. On behalf of M창, I just wanted to sincerely thank Mr. Kim Dong-hyun, the presidential candidate for the New Wave Party, for joining us today. We obviously have less than 30 days before the election, and we are very appreciative of Mr. Kim for joining us today. I've actually had many interactions with him throughout his career, and Mr. Kim is an outstanding leader. Okay? For me, today's meeting is very special since I truly value, in fact, all of us should truly value Mr. Kim's remarkable leadership in economic and political reforms. There's not too many people out here in Korea who has his background and wisdom. And as a lot of you know, and I'm a Korean American, and I've always been on the record to say that the relationship between US and Korea is simply unbreakable. And I like to use the word unbreakable because we always have some challenges, but I really believe that the relationship is really powerful. AmCham represents 800 corporate members and affiliates. The AmCham member companies here contribute 500,000 jobs here in Korea. And I think all of us here are deeply committed to enhance the US-Korea relations through trade and investment. And in this context, again, I'm very appreciative of Mr. Kim Dong-hyun for participating in what I call an intimate discussion. We could have had a much bigger audience, but we wanted to deliberately keep it small so we can have a closer dialogue. And I think all of you know that there's been many reports that talk about how this year's election could be the most crucial in Korean politics. And I think this is another opportunity for us to learn from Mr. Kim Dong-hyun. One of the items that we want to talk to Mr. Kim Dong-hyun about is that we believe Korea could be a regional headquarters for Asia, especially because of the geopolitical, you know, uncertainties. And we appreciate your important leadership during this time to help AmCham realize its vision, help bring more US companies and foreign companies into South Korea, but make them more of a regional headquarters. And just in closing, you know, AmCham is a non-political, non-partisan organization, and I think we could have a very, very good dialogue. So without further delay, I'd like to, you know, officially introduce Mr. Kim Dong-hyun because I think he deserves that type of an acknowledgement. Mr. Kim Dong-hyun is the presidential candidate for the New Wave Party, okay? A party that Mr. Kim founded last year to bring about a new wave of opportunities. And I think it's a very, very special name. And prior to entering politics last year, Mr. Kim served in various capacities with the Korean government, six different presidential administrations. And he was most recently the first finance minister under Moon Jae-in. Okay? And part of that, he was the second vice finance minister under President Lee Myung-bak, and the Minister for Government Policy Coordination under President Park Geun-hye. Mr. Kim earned a bachelor's degree in law from Seogwang University,
two masters in administration from Seoul National University, and also University of Michigan, along with a doctorate of administration from the University of Michigan. It's obvious Mr. Kim Dong-hyun has undisputable expertise in economic policy. I also believe that you were a visiting professor at Johns Hopkins, right? Again, that shows you that his English skills may be the best. Okay? But regardless of the outcome of the presidential election in March, one thing I'm certain is that Mr. Kim Jong-un will be a major, major player here in Korea. He's still young, he has a long road ahead, and I really believe whether it's this one, or the next one, or years ahead, I know Mr. Kim Jong-un will be a very important figure for all of us. So without further delay, I'd like to ask Mr. Kim Dong-hyun to make a few comments, and then we can have our engagement. Sure. Thank you. Thank you. 코딩 하셔도 되겠네요. 역시 정해진 일이니까 공식이 아니니까 내가 하고만 하는 게 좋겠죠. 우선 제임스 킴 회장님 감사합니다. 아주 친절한 또 훌륭한 오프닝 리마크스와 또 좋은 소개해 주셔서 감사합니다. 말씀 중에 한미 관계에 있어서 제가 특별한 관계가 있습니다. 이런 말씀해 주십니다. 많은 분들이 저게 왜 정치를 시작했냐고 물어보십니다. 말씀하신 것처럼 저는 34년 공무원을 일을 했고 또 3년 가까이는 대학 총장으로 일을 했습니다. 그런 한국에서 커리어를 가지고 왜 정치를 했냐는 질문을 많이 받습니다. 제 답은 간단합니다. 오랜 공직생활하면서 경제정책, 또 사회정책, 교육정책 이런 것에 깊이 참여하고 결정하는 역할을 해오면서 아무리 좋은 정책도 정치가 잘못되면 얼마나 망가질 수 있는지를 나중에 경험을 했습니다. 지금의 한국의 정치 지형이 앞으로 급변하는 국제정세나 우리에게 주어진 도전 과제나 그런 경제 여러가지 헤쳐나갈 것들을 하는 데 있어서 우리 정치부터가 제대로 쓰지 않으면 전혀 없겠다는 생각이 들었습니다. 아무리 좋은 정책을 만들어도 또 아무리 좋은 선한 의도로 정책을 해도 결과적으로 실패하거나 또는 왜곡된 결과가 나오는 것은 너무 많이 봤기 때문에 지금의 대한민국 정치 지형을 바꾸지 않고는 대한민국이 지금 갖고 있는 문제를 해결할 수 없다는 그런 생각을 가지고 정치를 시작했습니다. 정부가 경제를 운영하는 경제 정책을 만들면서 시장과의 소통, 시장에 준 메시지의 일관성, 그리고 시장과의 소통, 또 정부 시장에서의 정부의 역할 이런 것에 있어 우리가 분명한 철학과 소신이 있지 않는다면 정권 바뀜에 따라서 경제 정책을 수립할 것이고 재정이든 또는 시장에 대한 정부의 역할이든 또는 부동산 정책이든 또는 대외관계에 있어서 한미뿐만 아니라 미중관계에 있어서의 한국의 역할이나 또는 최근에 가장 악화된 한일관계라든지 등등 모든 것에 있어서 정치 이념과 이런 것들이 들어가면서 얼마나 이 부정적인 영향을 우리 시장과 국민에 미친 것을 깨닫고 생각하고 저는 정치에 뛰어들었습니다. 시작은 자꾸 미미합니다. 그렇지만 해야 할 길이라고 생각했기 때문에 누군가가 해야 될 길이라고 생각했기 때문에 그리고 누군가가 가서 부딪혀야지 언젠가 깨질 것이라고 하기 때문에 그런 방대한 마음으로 용기를 가지고 시작을 했다 이렇게 말씀드립니다. 오늘 이렇게 무슨 반갑고요. 또 이렇게 스몰 사이즈를 이렇게 하다 보니까 저도 지금 아무 준비 없이 그냥 편하게 나왔습니다. 그러니까 아무 말씀이나 해주시고 제 의견을 여쭤보시면 저도 가감없이 말씀드릴 것이고 또 저도 좀 많이 듣고 싶습니다. 제가 현지에 있을 적에도 우리 해외
그 투자나 또는 국내에서 비즈니스하고 계시는 우리 기업들의 관심이 워낙 많았기 때문에 그런 뭐 규제 문제라든지 노동 유연성 문제라든지 또는 한국 시장에서 갖고 있는 우익 기업에 대한 편견이라든지 등등에 대해서 그 문제심 많이 갖고 있었기 때문에 편하게 대화 방식은 전달해 합니다. 저는 좋은 자리 만들어서 감사하고 오늘 편하게 그냥 이물없게 이렇게 얘기 나눴으면 좋겠습니다. 감사합니다. 네, 좋은 말씀 감사드립니다. 그럼 지금부터 본격적으로 암참 주최 간담회를 시작하겠습니다. 본 간담회는 제임스 김 회장님께서 진행해 주시겠습니다. 참고로 언더레코드 들으시면 되는 점 알려드립니다. So, Mr. Kim, thank you so much for such a warm, pleasant, and a very interesting introduction. A lot of people who are politicians here in Korea don't understand the importance of American football. and at the Ann Arbor Stadium, I'm sure there are 100,000 fans in the stadium, right? And maybe another 400,000 outside the stadium. So it's good to see that Mr. Kim understands what America is. But Mr. Kim, you know, today we have assembled a strong set of companies and leaders. They all have a lot of interest in learning from you and also engaging with you, right? We have MSD, an iconic pharmaceutical company here. We have Baker Hughes. Renewable energy and all the important topic related to sustainability. Microsoft, you know, one of my former employers, a huge presence. GE. GE is practically in every business imaginable. And they have a huge footprint here in Korea. HP, they have a huge investment in South Korea. And we need to do more for companies like HP. IBM. What an iconic company IBM is. And we have Claudio Hong from Shenzhen, who actually works with so many multinational companies. So in this room, we have a real brainchild of different companies that are represented here. And we hope that you can also learn from where American companies have challenges and opportunities. Okay? And without further ado, why don't I ask Kevin Peters, who is the CEO of MSD, to talk to you about some of the opportunities in his field and some challenges. 안녕하십니까? 제 이름은 Kevin Peters입니다. 저는 한국 MSD 사장입니다. Like you said, we do have a simultaneous translation, so I would like to speak in Korean. Unfortunately, it's not possible. Still very much work in progress. But thank you so much for coming today. You talked about the importance of trust, and I think this is a great symbol of trust. So thank you very much, and it's great to meet you. I represent MSD Korea. It's a subsidiary of Merck & Co. In the US, and we employ over 500 Korean citizens here in this great country. We're a global leading biopharmaceutical company. We have a mission to discover, to develop, and then deliver innovative medicines and vaccines, which ultimately help save and improve lives around the world and including here in Korea. We're focused on oncology, we're focused on vaccines, we're focused on many therapeutic areas, including all treatments for COVID-19, and we all hope that the pandemic will solve itself very soon. In addition, MSD Korea, as a leading multinational company in the biopharmaceutical industry, we partner with many domestic companies at all stages of drug delivery and development, and I think that's an important piece. And we've increased research and development investment over the last, every single year, over the last 10 years or so. And we're currently working with the government on numerous areas of bringing access to innovation. So my question, Mr. Kim, is around NHI coverage, around access for innovation, and especially in those severe diseases such as cancer. We know, and with your experience in finance and as a Minister of the Economy and Finance, we know that balancing the budget at the same time as providing access for innovative medicines which help save and improve lives is a challenge that governments around the world are facing.
And it's especially true in Korea, where we have, you know, a very valued universal coverage, but also an increasingly aging population. So my question is around your thoughts around the efficiency of the NHIS budget, and how, probably even more importantly, how do we support patients with severe diseases and a growing burden of diseases such as cancer? Do you have any ideas and solutions to significantly improve patient access to those medicines for those patients? You know the burden that they carry. And probably equally importantly, would you be willing to engage with all of the stakeholders, including multinational companies like my own, to help identify those solutions to some of the most critical issues that we're facing? That's Sandy Dan. 피터스 대표님이 말씀 잘 들었고요. 감사합니다. 지금 케빈님이 얘기한 것처럼, 말씀하신 것처럼, 지금 많은 우리 건보에서 위중증 환자들에 대한 커버리지가 약한 부분들이 많이 있습니다. 그건 바로 생명과 직결된 그런 부분들이 있죠. 그렇기 때문에 그 책임있는 정치 지도자, 우리 정책 당국자가 할 일은 쓸 수 있는 재원의 범위에서 어떤 일이 우선순위 될 거라는 것이 가장 크다고 생각을 합니다. 그렇기 때문에 지금 말씀하신 중증 환자나 중증 암 환자라든지 국민의 생명과 직결되는 부분이 말할 나위 없이 가장 우선순위 되어야 되는 부분이고, 그런 면에서 정부는 그런 부분에 대한 건보 이 보장의 범위를 넓히기가 새로운 노력을 해왔습니다. 저도 오랫동안 정부의 재정을 책임지는 사람으로 있으면서 어떻게 하면 보장의 범위를 더 넓힐 수 있을까 하는 측에 생각을 했기 때문에 지금 말씀하신 것처럼 그런 부분에 대해서는 정부에 보다 적극적인 재정 투자가 필요한 부분이라고 생각합니다. 두 번째 또 하나 첨언드리고 싶은 것은 하나는 건보 재정 자체에 대한 문제입니다. 건보 재정이 사실 재정에서 이게 좀 복잡하고 기술적인 얘기긴 합니다만 건보 재정에 대해서 재정에서 직접 지원하는 포션이 있습니다. 이것은 건보 보험료만 커버하기 어려운 부분이 있기 때문에 정부에서 조금 복잡한 메커니즘을 통해 가지고 건강보험을 재정 지원해주고 있는데 비교적 재정 당국은 그 부분에 있어서 좀 소극적이었던 것이 사실입니다. 앞으로는 재정에서 건보에 지원하는 돈에 대한 그 규모를 조금 더 늘려놓으려는 생각을 하고 있고, 그러므로써 그 건강보험의 그 보장 범위를 넓혀야 되겠다. 이런 게 첫 번째가 되겠고요. 두 번째는 굉장히 중요한 말씀을 하셨는데, 물어볼까요? 이 의학, 의료 이쪽에 이제 글로벌 기업들이나 하고의 이제 그 협력 관계에 있어서 제가 이번에 코로나 사태를 쭉 바깥에서 보면서 그런 모습이 굉장히 취약했다는 느낌이 듭니다. 또 이렇게 직관적으로 들어보니까 그렇더라고요. 그래서 한국도 이 바이오 산업이나 의료 산업을 앞으로 한국의 미래 먹거리 하나로 생각을 하고 있는 부분이 많이 있는데 거기에 대해서는 여하튼 해외 그 의료 산업계나 기업이나 또 해외 쪽 R&D 쪽하고의 그런 협력 관계가 부족한 것 같아서 이 부분에 대한 더 적극적인 대처가 필요하겠다. 그리고 그러한 것에 대한 보다 좀 전향적인 그런 생각을 생각합니다. 아직도 많이들 느끼시지만 한국이 경제 10대 강국이고 군사 6대 강국이라고 하지만은 아직도 그 마인드셋 또는 이 글로벌 문제에 대해서 그 어떤 접근하는 태도에 있어서 아직도 좀 소극적이고 또는 다소 이 뭐라고 해야 될까요? 옹란 개구리적 그런 문제가 있어서 그런 부분도 좀 확실하게 그걸 좀 바꿔야 되겠다는 생각을 해봅니다. Thank you very much for such a detailed response to Kevin's questions. Thank you very much. Thank you. Why don't I ask Susan G from Baker Hughes to address this. 네, 안녕하세요. 저는 메이커힙스 코리아 대표이사인 지예연입니다. 오늘 이렇게 인사드릴 수 있는 기회를 주셔서 영광이고 감사드립니다.
메이커 휴즈 같은 경우에는 저 글로벌 에너지 기술 기업입니다. 저희 회사 같은 경우에는 석유, 가스, 발전 같은 시장에서 주요 장비와 서비스를 제공을 하고 있습니다. 제가 여쭤보고 싶은 질문은 다음과 같습니다. 연료비와 저탄소가 좀 굉장히 좀 필요한 현재 상황에서 이런 상황들을 고려를 하셨을 때 한국 에너지 믹스에서 앞으로 가장 중요한 연료는 무엇이라고 보시는지 여쭤보고 싶습니다. 네. 이 문제에 있어서는 조금 원론적인 얘기 먼저 드리고 나는 답을 좀 어떨까요? 저도 경제부채에서 오래 있으면서 과거에 보면 환경 문제나 좀 오랜 얘기지만 다른 분들하고 많은 토론과 또 다수의 의견 차이가 늘 있어왔어요. 과거에 개발연대의 한국 경제가 많은 성장을 할 때는 어떻게 보면 불균형 성장으로 해서 양적 성장을 추구하는 이런 지금 해왔던 것이죠. 그런데 이제 지금은 차원이 많이 달라진 것 같아요. 그래서 이 문제를 보는 데 있어서 저는 가장 중요한 것은 판단을 하는 데 있어서의 가장 중요한 팩터는 타임 호라이즌이라고 생각을 합니다. 그래서 어떤 의사결정을 할 적에 에너지 믹스도 그렇고 여러 가지 이제 대체 에너지라든지 이런 것도 있을 테고 타임 호라이저는 어느 정도는 높을 거에 따라서 결론이 많이 달라지는 것 같은 느낌이 듭니다. 한국의 앞으로의 경제는 관건은 지속 가능성이라고 생각을 합니다. 그렇다면은 어떤 후보들은 성장 얘기를 많이 하는데 지난번에 이재명 후보와 저희 양자 토론 때 이 후보가 이제 성장에 대한 관심이 많더라고요. 그래서 제가 저는 질 높은 성장이라는 표현을 했어요. 질 높은 성장은 지속 가능한 성장이고 다시 쪼개면은 성장에 영향을 미치는 여러 요소들이 골고루 기여해야 되고요. 수출, 내수, 대기업, 중소기업 이런 말이고 또 하나는 성장의 과실이 폐하고 골고루 배분되는 그런 것이 아우러진 것이 질 높은 성장의 일종의 재산권의 정의인데 그 같은 질 높은 성장을 하기 위해서의 필수적인 요건은 지속 가능성이고 지속 가능성은 결국은 타임 호라이즌 팩터가 들어야 한다고 생각을 하거든요. 그래서 이 문제에 있어서도 그 타임 호라이즌은 어느 정도 길게 놓고 볼까요? 짧게 놓고 보느냐에 달려있다고 생각을 하고 저는 아주 길게 놓고 간다고 생각하는 편입니다. 그래서 앞으로 에너지 믹스에서 지금 유감스러운 거는 이번 정부에서 의도하던 의도하지 않았던 에너지 문제나 원전 문제에 있어서 이것이 정치 이념화되는 것처럼 흘린 것을 저는 굉장히 유감스럽게 생각을 하고 있습니다. 그래서 앞으로 에너지 정책에 있어서는 지속 가능성과 긴 시계, 롱 타임 화이저를 보고서 의사결정을 해야 한다고 생각을 하고 있고요. 그리고 이면서 보면은, 분명 재생에너지라든지 이런 쪽의 포션은 장기적으로 대폭적으로 훨씬 늘어날 거라 생각을 하고 있고, 그를 위한 R&D라든지 또는 산업 전략으로서의 정부가 많은 우선순위를 두고 전략될 거라고 생각을 하고 있습니다. 원전 같은 경우도 지금 탈원전으로 해서 예스냐 노냐 이런 양자의 문제가 아니고 우리 상황을 보면서 장기적인 전략을 좀 짜야 될 그런 상황이다. 아무래도 저탄소나 이 기후변화에 따라서 과거에 이제 석탄과 같은 그런 비중은 당연히 못 줄여드리겠지만 그것도 시장의 아주 상황을 보면서 어디서 터블한 그런 전략을 같이 짜야 될 것이라고 생각합니다. 다시 생각하겠습니다. 원론적인 말씀을 드려서 에너지 믹스의 구체적인 포션 이런 것까지는 제가 말씀드리고 싶지는 않은데 그런 기조에서 하면은 충분히 답변 앞서서 생각하고 있습니다. 네, 감사드립니다. Yeah, Ray Joe. Yes, Microsoft. 마이크로 아시대면서요, 그렇죠? 제가 보시는 분이.
저 마이크로소프트 주장해진입니다. 그, 오늘 이런 자리에서 부총리님 다시 뵙게 돼서 영광스럽고 또 기쁜 마음입니다. 그, 대한민국의 지형을 바꾸기 위해서 정치를 시작하셨다는 말씀 제 가슴 깊이 새기면서 디지털 경제 부분에 관한 그동안 제가 보고 느꼈던 것, 10년간 글로벌 기업에 있으면서 보고 느꼈던 것, 또 그에 따른 질문을 하나 좀 드릴까 합니다. 지금 모든 후보님께서 디지털 경제 시대를 맞아서 디지털 대전환을 말씀하고 계시고 디지털 경제 영토로 확대하겠다는 말씀하고 계십니다. 그건 뭐 이견이 없는 거라고 봅니다. 그러니까 현실에 있어서 과연 그게 맞는 방법론에 있어서의 전략, 그리고 그 선결요건에 대해서 과연 알고 계신가에 대한 의구심이 있습니다. 그건 무슨 말씀인가 하면 지금 뭐 디지털, 다세가 디지털 경제 협정을 이렇게 맺어가고 하는 그런 과정에서도 우리 가지고 있는 여러 가지 규제적인 문제들이 있습니다. 한국만이 가지고 있는. 근데 그런 문제들이 어떻게 해결될 수 있냐면 부처들 간에 중복 규제나 또는 여러 가지 문제가 있는 것들을 협의를 할 수 있어야 되는데 저는 다른 나라는 어떤지 정확히는 모르겠습니다. 하지만 현상적으로 드러나는 거 보면 다른 나라에서 듣는 저희 글로벌 멤버 다른 나라들보다는 한국이 유별나게 부채 간의 칸막이 형제, 그 사일로가 너무너무 심각해서 이런 상태를 개선하지 않고 어떻게 경제형, 디지털 경제형태로 확대하겠다는 건지 저는 모르겠습니다. 사실 그 총리실, 그 국무조정실이 있지만 이런 기능을 지금 해지 못하고 있는 게 현실입니다. 그래서 이런 부분에 대한 명확한 컨트롤 타워가 있어야 되고 또 정확한 현실에 대한 인식 그리고 규제 개선을 모든 정부가 한다고 했지만 잘 아시겠습니다만 그게 제대로 이행되지가 않는 이유가 큰 틀에서는 개선된 것처럼 보이지만 세부적으로는 그 디테일에 있어서는 전혀 그렇지 않은 것들이 너무 많이 나타나고 있고 그것 때문에 산업계에서는 여전히 큰 어려움을 겪고 있는 거거든요. 그래서 그런 부분에 대한 정확한 시선과 그걸 견인해내는 지속적인 의지 이런 것들이 있는 국가 지도자만이 이런 문제를 해결할 수 있다고 저는 생각합니다. 거기에 대한 호감, 거기에 대한 나름의 해법이 생각을 하고 계셨을 것 같은데 말씀을 좀 주시면 감사합니다. 네. 네, 우리 오랜만에 만나서 반갑고요. 굉장히 중요한 얘기를 해주셨어요. 제가 박근혜 정부 때 공무조정 실장이라고 하는 장관급에 있어요. 그 규제의 책임자입니다. 제가 지금 말씀하신 덩어리 규제, 그 다음에 그 핵심 규제 하려고 무죄를 썼어요. 심지어는 뭐 규제를 반으로 줄여버렸다고 했는데 이 문제의 키는 공무원들의 의식과 행태 변화가 있습니다. 이 공무원들의 의식과 행태의 변화는 뭐의 변수냐면 공직사회 인센티브 시스템의 변수입니다. 그 인센티브 시스템을 바꿔주지 않으면 바깥에서 보시기에는 바뀌는 노력은 많이 하는데 바뀌는 건 없어요. 공무원들은 열심히 일한다고 생각을 합니다. 공무원들이 그거 그 일부러 하려고 해서 하는 게 아니라 그 인센티브 시스템에 따라 자기는 밤 야근까지 하고 일하면 자기 열심히 한다고 빼요. 근데 나타나는 변화는 없는 것이죠. 이것이 지난 수십 년 반복되어 그 일입니다. 심지어 제가 공무조정실장에게 하도 답답해서 어떤 규제를 좀 없애려고 하는 분들하고 그 규제를 담당하는 공무원하고 같이 앉혀놓고 한번 대화를 해봤어요. 공무원은 규제 풀었다고 얘기해요. 근데 그 대상이 이분을 전혀 안 풀었다고 얘기해요. 서로 얘기를 서로 이해를 못해요. 어떻게 보면 그 랭귀지가 다를 수도 있습니다. 지금의 인센티브는 공무원이 자기는 자기 할 일을 국가를 해서 한다고 하면서 규제를 만들고 규제를 강화합니다. 그리고 그게 안전한 길이에요. 그리고 적극적인 행정으로 규제를 푸는 일을 했다가 나중에 감사가 됐든 뭐가 됐든 오는 그 DC 인센티브의 가능성에 대한 그 리스크를 안고 있어요. 그러면 해결 안 되는 것이죠. 겉으로 보면 해결된 것들이 있을 건가요? 그래서 이 문제는 공무원의 인센티브 시스템을 바꾸자고 생각을 하고요. 인센티브 시스템을 바꾸자고 얘기하면 굉장히 어려운 말씀처럼 들리실지 모르겠어요. 그렇지 않습니다. 하나씩 하면 돼요. 예를 들어서 공무원 취업하는
경로부터 다양화하면 됩니다. 그래서 제가 50페이지 주장을 했고, 민간에서, 예를 들어서 여기 계신, 시니어분들이시니까요. 같은 회사에 있는 주니어분들이 일하다가 공무원 될 수도 있어요. 그런 인식들을 줘야 되는 것이죠. 공무원 승진도 저는 아마 그런 일 많이 겪으셨을 거예요. 일하다 보면 한 1년, 1년 만 되면 담당도 바뀌시죠. 그것도, 이렇게 해서 공무원 트랙을 둘로 나누자. 투 트랙으로 나누자. 한 80%는 전문직으로 해둬서 이 사람들은, 이분들은 워낙 근무하면서 자기 전문성을 가지고 거기에 긍지를 느끼고 거기서, 포지션이 올라가면 한계 있을지 몰라도 보수 올려주고 하면서 그분들은 그 일도 자기 스스로가 하고 싶은 일을 하게 하자. 나머지 한 20%는 관리직으로 해서 이분들은 위에까지 올라가는 트랙이죠. 그렇죠. 치열한 경쟁을 하고 저는 이분들에 대해서는 job stability를 없애는 생각을 했어요. 공무원 착각하면 깨는 거죠. 그냥 파이어 시킬 수도 있고 들어오게 할 수도 있고 하는 그걸 만들어가지고 하대 일이라고 그랬었거든요. 그래서 어떤 다음 대통령도 아마 다 규제개혁 하자고 얘기할 겁니다. 저는 지금 같은 제안을 제시하면서 규제개혁부를 한시적으로 설치하다는 얘기까지 했습니다. 그리고 규제개혁부는 부총리급으로 하고 지금 부총리급으로 하되 이 일에 종사하는 분들은 기존의 그 커리어 공무원들 아닌 사람들을 썼으면 좋겠다고 얘기를 했습니다. 그동안 해야 될 방법도 하되 이 근본적인 문제에 대해서 설명되지 않으면 다음 정부도 이제까지 왔던 그 경로를 그대로 갈 가능성이 많다. 아주 근본적인 생각과 그 원인을 깨야 된다. 그렇게 생각합니다. 뭐 이렇게 속 시원하게 이렇게 말씀하면 고쳐 죄송한데 네, 이 부분은 저는 굉장히 생각을 많이 했어요. 제가 언젠가는 이러한 일에 대한 의사결정을 할 수 있는 위치에 있다면 저는 공직사회부터 바꾸고 있습니다. So if you could, starting with you, Dolan Kim from GE, if we can shorten the question so we can optimize Mr. Kim's time today, I'd really appreciate it. 아니요. 지에서 대외협력 담당하고 김종원이라고 하고요. 저희 그 지는 1887년에 경복궁에 이제 권천궁에 한국 최초의 전기 램프를 점등하면서 한국과의 이제 인연을 처음 시작을 했고요. 한국이 이스타블리시 된 거는 1976년도부터 이스타블리시가 됐습니다. 그래서 그 이후에 계속 그 국내 기업들하고 협력을 하면서 한국 경제 산업의 장기적인 동반자로서 좀 이바지를 많이 했습니다. 특히 저희가 주력하고 있는 산업 쪽은 이제 에너지, 항공 헬스케어에서 이제 그 에너지 전환을 중심으로 하는 역할을 하여서 고객들의 탈탄소화 노력을 지원하는 제품과 기술에 지속적으로 투자를 하고 있습니다. 이렇게 그 지혜와 같은 이노베이티브한 기술을 가진 미국 기업들이 추가적으로 계속 한국 경제 발전을 위해서 어떤 역할을 했으면 좋은지 또 했으면 하였는지 그거에 대한 조언을 좀 해주신다면 어떤 부분들을 말씀해 주시고 싶은지 듣고 싶습니다. 네, 저 고맙습니다. 저는 그 한국 경제에 있어서 그 우리 암청 현사들뿐만 아니라 그 해외 기업들의 역할이 굉장히 크다고 생각을 합니다. 한국 경제가 그 대외 의존도가 뭐 높은 것뿐만 아니라 저는 이런 생각을 해봅니다. 뭐, 우리가 흔히 들을 수 있는 뭐, 투자나 또는 여러 가지 우리 한국 경제에 대한 그 기여에 있어서 다 알 수 있는 그거 말고 저는 좀 특별하게 기대하는 게 하나 더 있다면 그건 생각을 하죠. 뭐 투자를 많이 해달라, 기술 개발에 같이 해달라, 뭐, 경쟁을 하는 거죠. 저는 한국 시장에서 매기 역할을 했으면 좋겠어요. 그리고 매기는, 뭐 미꾸라지들이 이렇게 있는데, 다 이렇게 루즈하고 느슨하게 있는데, 매기 한 마리가 들어가면은, 다른 고기들이 굉장히 빨리 움직일 수 밖에 없지 않습니까? 뭐 이게 좀 좋은 비유인지 모르겠습니다만, 이 표현하면 좀 안 좋을까요? 이게 잡아먹히지 않기 위해서. 또는 그 경쟁에서 그런 거 아니겠습니까? 저는
그 매개업 활용하는 게 저는 긍정적인 의미로 얘기를 하는데, 저는 우리 시장이 진정한 의미에서의 그 시장에서 부족한 점이 좀 있다고 생각합니다. 그래서 아까 제가 말씀드린 그 정치 이념과 무관하지 않은 것 같기도 해요. 그래서 그런 면에서 지금 말씀하신 것처럼 외국 기업들이나 우리 암청회들이 이렇게 오셔가지고 뭐 투자를 늘려달라, R&D도 돈으로, 아까 케빈 대한 것처럼 제가 멀티 내셔널 기업들과 일단 R&D 이런 거는 말씀드렸죠. 그런 것뿐만 아니라 그런 면에서 우리 한국의 어떤 시장에 그 제대로 그 펑션을 할 수 있는 그런 계기가 좀 만들었으면 좋겠어요. 물론 그렇게 하기 위해서는 아까 우리 저 그 주의사가 얘기한 것처럼 정부부터가 이런 규제나 이런 것에 대해서 그런 근본적인 노력을 같이 해야 되겠지만, 그런 면에서 그런 외부 환경적인 임팩을 좀 주고, 물론 그렇게 하기 위해서는 그런 규제부터 포함해서 한국 정부가 우리 외국 기업들이 한국 국내에서 비즈니스를 하시게끔 인프라를 잘 만들어야 되겠죠. 이렇게 설명되어야 되겠지만, 그러면서는 기여를 좀 해주셨으면 합니다. 한번. 감사합니다. 이제는 HP에서 네, 감사합니다. 제임스 회장님. 그 김정용 부장님 만나서 반갑습니다. 그 오늘 사실 서두에서 소통의 중요성, 정책과 시장의 소통의 중요성 말씀하셨고요. 투 디퍼런트 랭귀지를 얘기하고 있는 곳에 이제 갭을 줄이는 역할을 하시는 것에 대해서 하셨는데, 이 자리가 그런 자리가 아닌가 굉장히 감사하게 생각을 하고 있습니다. 저는 HP에서 일하고 있는 김혜선이고요. 아마 후보자님께서는 HP보다는 휴렛 패커드 컴퍼니로 조금 더 익숙하실 것 같아요. HP는 실리콘 사실 1호 기업으로 잘 알려져 있고요. 한국에서는 1984년도에 처음 사업을 시작을 했습니다. 그리고 사업을 존속해오다가 2017년도에는 사실은 투자를 해서 삼성전자의 프린팅 사업본부를 인수하였습니다. 그리고 올 봄에는 지난 4년간 4천억가량 투자한 R&D 신사옥의 개소식을 앞두고 있습니다. 그래서 모두 한국에서의 HP의 활동에 대해서 저희 굉장히 신나 있는 상황입니다. HP는 한국에서 약 1,300여 명의 저희 같이 일을 하고 있는데요. 이 중에 약 65%가 R&D 인력입니다. 그리고 R&D 인력의 3분의 1 정도는 저희 석박사 인재이고요. 그래서 저의 질문은 김동영 후보자님께서 최근에 발표하셨던 인류를 위한 기술, 그리고 인류를 위한 과학이라고 하는 것 하에 5개의 과학기술 정책 공약을 발표하셨는데요. 특히 이 부분에서 HP와 같이 한국에서 R&D 그리고 혁신 중심의 활동을 하는 이런 기업들이 사실은 앞서 지휘 쪽에서 혁신에 대한 말씀을 하셔서 저는 조금 더 사업의 연속성을 위해서 얼만큼 훌륭한 인재를 저희가 잘 영입할 수 있는지, 그 정책 5가지 중에서 특히 어떤 부분들의 정책이 실현되면 저희와 같은 R&D 중심의 기업들이 적절한 핵심 인재들을 적기에 뽑을 수 있을 건지 그것에 대한 그 후보자님의 생각을 여쭙고 싶습니다. 네, 감사합니다. 제가 그 과학기술 5개까지 이렇게 얘기해주셔서 고맙습니다. 별로 언론도 관심도 안 갖고 있는데 그 과학기술 정책까지 얘기해서 반갑습니다. 5개 많이 얘기하면 너무 시간이 없고, 아무튼 저게 이제 혁신 인력에 대한 얘기를 하고 있는 것 같습니다. 또 그런 사람들 어떻게 하면 HP에서 좀 좋은 인재를 뽑아왔으면 하고 이런 얘기 하시는 것 같아요. 제가 아주 대 청장을 할 적에 새로운 제도를 하나 만들었습니다. 파란 학기제라고 하는 제도였었어요. 파란 학기제라는 거였는데, 그것은 학교에서 우리 학생들에게 그 커리큘럼과 제시를 하고 학생들 거기서 그 원조를 듣거나 또는 일부 선택을 하는데 굉장히 제한되어 있거든요. 그걸 지어왔어요. 학생이 하고 싶은 공부와 하고 싶은 활동을 과목으로 만들어줘야 했어요. 교수가 전원이 반대했습니다. 제가 많이 밀어붙였거든요. 그래서 예컨대 한 학기 한 1,500개 과목이 학교에서 제시가 되는데, 그 과목을 커버할 수 없는 일을 또는 공부를 하고 싶은 학생들은 제안을 하고, 그래서 채택이 되면 학점을 주고 장학금을 주고 계속 붙여줬어요. 첫 학기 60개 과목이 만들어졌어요. 교수들이 전혀 반대했습니다. 그런데 한 학기 지나고 나서 그 학생들 한걸 보니까 교수들이 상상할 수 없는 과목들이 나와요.
그래서 저는 그런 모르겠습니다. 제가 아주 아주 다이렉트리 이런 말씀을 드리는 게 아니라 애들로 말씀을 드려서 어떻게 하실지 모르겠는데 대기업이나 또는 혁신 기업에서 인재를 하는 방법도 다른 방법과 또는 앞으로 이제 공유 경제 속에서 어떤 사람을 툴로 쓰기보다는 그 사람과 맞는 어떤 부분을 공유하는 식으로 하는 방법을 포함해서 창의적인 인재 할 수 있는 그런 것에 대한 생각을 하면은 당장은 조금 뭐라고 할까요? 코스트가 좀 들지 모르겠지만 조금 중기적으로는 엄청난 변화를 가져올 수 있지 않을까 하는 생각을 해봅니다. 원하는 답이 어떤 건지 모르시는데 제가 이렇게 땡 들어서 말씀드립니다. 지금 시간이 좀 차이 돼가지고 저 우리 저 마지막으로 알게 돼서 짧게 말씀드리겠습니다. 후보님 대표돼서 반갑습니다. 아이디어는 김민성이고요. 아까 말씀 나온 한국 시장의 매개 역할이라는 표현에 대해서 저희도 많이 공감하고 있습니다. 그런 역할을 저희가 해나가야 된다고 보고 있는데 그 매개 역할을 하기 위해서는 이쪽의 시장의 플레이어로서 참여할 수 있는 환경이 조성이 돼야 된다고 보거든요. 그 IT 분야로 봤을 때 타국의 외국의 경우에는 이 공공시장 분야에도 기업의 참여가 활발한 편입니다. 특히 호주나 이태리 같은 경우는 공공시장에도 자국기업, 외국기업을 구분하지 않고 참여하고 있고 아까 부처 간 규제 장막에 대해서 말씀이 나왔습니다만 그 이 국내 기업과 외국 기업 간의 장벽도 장막도 있는 것 같습니다. 기업이 작은 규모를 보호하기 위해서 기업의 큰 규모, 규모가 작은 기업을 보호하기 위해서 규모가 큰 기업의 참여를 제한하는 것은 보조적인 수단으로 필요할 수도 있겠으나 특히 IT 분야에서는 이 글로벌 배리어의 장벽이 아주 드문 편입니다. 이 글로벌 트렌드나 스탠다드를 따라가기 위해서는 우리는 한문 FTA의 경험도 가지고 있기 때문에 그런 점에서 외국 기업의 공공시장 참여라든지 이런 점에서의 활성화 또는 필요성에 대해서 혹시 어떻게 생각하시는지 말씀 여쭙고 싶습니다. 예, 이제 아마 공공조달 쪽 관련된 얘기가 주이신 것 같고 저는 지금 대표님 말씀처럼 그런 부분에 있어서도 어떤 차별적인 그런 장벽이 없어야 된다고 믿고 있는 사람입니다. 그리고 특히 공공조달 쪽에서 사실은 외국과 내국 기업뿐만 아니라 내국 기업과는 문제가 많습니다. 우선 내국 기업 간에서도 정부 조달에 문제가 많다는 제가 뒤에도 알고 있고요. 그것은 아까 규제 얘기와 포함한 공무원 관료 사회의 어떤 순혈주의하고도 무관하지 않습니다. 예를 들어서 조달청에서 근무했던 퇴직한 조달청 직원이 가서 뭘 해야지 조달이 된다든지 하는 것들도 많고 더 나아가서 이제 대내 기업 간의 그런 장벽 문제에 있어서도 저는 국가적으로 전략적으로 필요한 문자 외에는 그 같은 매개를 없앤다고 생각하는 편입니다. 근데 아까 규제 문제랑 똑같이 규제 없앱시다 다 찬성합니다. 그렇지만 내외국인 간의 그런 조달에 있어서의 장벽 문제는 우선 공공부문과 시장에서 인식 개선 문제가 이루어지고 그리고 이제 방법 찾아야 될 거라 생각하고 저는 거기에 대해서 지금 아까 말씀드린 국가 전략 문자라든지 이런 거 말고는 기업 활동하는데 국적을 따질 필요가 없습니다. 기업이 특히 국적을 따지고 그리고 특히 우리 한국 같은 나라에서는 제가 부처님 쪽에 심지어는 블록체인과 이 가상화폐는 제가 ICO를 해볼까까지도 ICO를 해볼까 생각해봤어요. 얼마 전에 제가 NFT 대통령 후보를 견제에 초월한 NFT 등록까지 했습니다. 제가 출마 통해서 이렇게 했는데 참 맞습니까? 제가 답답한 느낌을 좀 죄송한 생각을 품할 수가 없는데 저는 그런 면에서 진정으로 그런 장벽을 없앤다고 생각할 때는 맞습니다.
그런 경험 바탕으로 제가 주 해외 기업, 기업점은 이제 규제, 테크 기업 규제, 허브업들 그런 업무를 하고 있는데요. 그러면 오늘 여러 가지 말씀해 주셨는데, 만약에 감사하고 계신다면 김동현 정부에서는 그럼 어떻게 외국인 투자를 좀 장려하실지 생각이신지 그런 말씀을 좀 나머지 남은 시간에 부탁드리겠습니다. 제가 지금 뭐 그 지주액이 높은 후보가 아니기 때문에 그 굉장히 짧은 시간 내에 그 어떤 성과를 내가지고 가시적으로 뭘 하기는 어렵다고 생각하실 거라고 생각을 합니다. 솔직히 또 그렇고요. 저는 정치한 지 지금 5개월 됐습니다. 정치 스타트업이고요. 그리고 저도 바보가 아닌 이상 남들 20년 넘게 정치한 사람들하고 이 문제에 있어서 현실적으로 생각하자는 고민을 왜 안 했겠습니까? 제가 정치를 하게 된 것은 그 아까도 말씀드렸지만 해리포터의 대사 중에 이런 말이 나와요. 제가 이걸 원문도 한번 찾아봤더니 이런 말이 나와요. 사람은 누구나 봐. 원문도 되게 나와요. 사람은 누구나 봐. 쉬운 일과 해야 할 일의 선택에서 결정해야 된다. 이런 표현이 나온다. 왜? What is right? What is easy? 이런 말이 나와요. 저는 비슷한 생각을 해봅니다. 쉬운 일은, 제게도 얼마나 많은 기회가 있었겠습니까? 제가 총리 제안도 거절했어요. 저는 고향 충청북도입니다. 제가 만약에 작년에 강하게 총리 제안을 받았더라면, 충청북도 출신의 첫 총리입니다. 그리고 여러 대학 총장 또 정치에서 서울시장이든 또 대선 경선 참여자든 다 거절을 했는데 어떻게 보면 그 중에 그런 것들은 what is easy에 속하는 offer였을 겁니다. 그런데 저는 what is right 택했다 생각을 합니다. 지금의 정치판에 어떻게 보십니까? 누가 되든 지금 대한민국은 어떻게 될까요? 지금 이렇게 보고 그 두 분 계신데 앞으로 대한민국이 한 5년 더 어떻게 될 것 같으세요? 저는 그런 점에서 그 어떤 프로스트 펭귄 같은 생각을 하면서 제가 생각할 때 What is right? 결정을 내렸다고 생각을 합니다. 지금 말씀하신 것처럼 제가 중요한 의사결정을 할 수 있는 어떤 하게 된다면은 지금 말씀하신 것에 대한 제 답은 한국을 비즈니스하기 매력적인 나라로 만들고 싶습니다. 한국은 그런 잠재력을 갖고 있는 나라입니다. 제가 2017년도에 우리 경제가 대외적으로 굉장히 어려웠습니다. 기억하실지 모르겠지만 그때 북한이 계속 핵실험하고 미사일 쐈고요. 중국은 사드 보복을 했고요. 한미 관계도 그 당시에 FTA 제역상 등등하고 굉장히 어려운 상황이었어요. 그때 그 해외 신용평가사에서 한국의 국가 신용등급을 조금 낮추려는 움직임이 있었어요. 제가 뉴욕하고 런던 가서 무디스, S&P, 피치사를 다 방문했습니다. 제가 뉴욕 가서 두 군데 방문했더니 대한민국 부총리가 직접 온 게 14년 만에 처음 왔다 그러더라고요. 제가 가서 그 세계에서의 그 최고 CEO들을 만나가지고 만났습니다. 만나면 보통은 제가 인사말 읽고 우리 간부가 한국 경제 브리핑하고 이렇습니다. 제가 하지 말라 그랬어요. 그냥 백지로 들어왔어요. 제가 그분들에게 얘기했습니다. 그럼 잘 토론하자. 아마도 한국 경제에서 걱정되고 궁금하신 거 많을 거다. 뭐든지 모르겠다. 내가 최선을 다해 솔직히 대답하겠다. 근데 나도 궁금하다. 나도 정말 그러니까 자유 토론하게 해서 한 시간 왔다가 자유 토론했어요. 세계 사람에서 다 그렇게 했습니다. 말미에 제가 이렇게 얘기했어요.
제가 준비해간 말이 아니고 이런 말을 했습니다. 대한민국은 대한민국 경제는 어려웠지 않을 힘도 없었다. 그 매 순간 어려움을 극복하고 다져서 온 게 지금 한국 경제다. 지금도 어렵다. 극복한다. 극복해서 한 단계 높아 간다. 하고 얘기를 했어요. 나중에 세계사에서 저희 국가 신용등급을 낮추지 않았습니다. 뭐 여러 가지 고려를 했겠죠. 그렇지만 제가 돌아온 말이 경제 전체를 책임지고 있는 부총리가 자기 토론하고 말미에 아무 준비 없이 제가 그때는 뭐 영어로 얘기했으니까요. 그 얘기한 걸 보고 계속 참 인프레시브했다는 얘기를 들었어요. 그게 한국 경제입니다. 정치가 어쨌든 한국이란 나라와 한국 경제는 잠재를 갖고 있다라고 어느 국민들보다 우수한 잠재를 갖고 있어요. 문제는 그러한 것이 맥시마이 되도록 하는 기회를 만들어주면 달려있어요. 저는 해외 투자나 또는 그 오늘 이렇게 암청회처럼 많은 기업이 한국 와서 기업 활동을 좀 잘했겠으면 좋겠는데 그렇게 하기 위해서는 별다른 특별한 유인책은 별도로 하고요. 그런 비즈니스 할 수 있는 풍토를 만들고 싶어요. 아까 말씀드린 것처럼 우선 글로벌라이제이션이라고 하는 그것에 대한 한국 국민의 어떤 마인드셋부터 좀 바뀐다고 생각을 합니다. 그리고 실제로 행태 옮겨냅니다. 제가 그런 의사결정을 할 수 있는 위치에 된다면 그것도 바꾸겠습니다. 시장에서의 정부 역할도 분명히 갖고 있고 시장에서 정부 역할은 분명합니다. 사람들은 큰 정부, 작은 정부 얘기하는데 제가 생각하기에는 어리석은 얘기예요. 정부의 역할은 이중적입니다. 시장에서는 작은 정부가 돼야 됩니다. 그리고 시장의 과정에 생기는 불공정과 시장의 결과로서는 불경평 문제를 해결하는 데서는 큰 정부가 돼야 됩니다. 이런 것들이 이중적인데 정치하는 사람들은 큰 정부, 작은 정부 몰라 가지고 싸우고 있거든요. 어리석은 논쟁을 벌리고 있는 거예요. 진보와 보수의 그 모든 라인에 있는 것이 결국 시장에서 정부의 역할인데 흑백 논리를 싸우고 있습니다. 이 지금 국제 트렌드나 또는 코로나로 인해서 이미 이 정부의 역할이 수렴된 지 오래됐는데 우리는 뭐 싸우고 있는 거 이런 등등 해가지고 해서 아까 말씀드린 제대로 작동되는 시장 그리고 그 속에서 이런 것에 대해서 인식하는 경제 주체로서의 인식, 제도, 규제 등등이 있어서 그것부터 우리가 제대로만 한다면은 정말 수많은 그 해외 기업들이 와서 투자할 것이고 이 매력적인 나라에서 살려고 할 것이고 예를 들어서 케빈 가족분이 계신데 예를 들어서 그러면 그 자제분들이 많이 계시다면 그 자제분 교육 같은 것들도 한국에서 본국이나 선임 못지않게 이루어질 거 아니겠습니까? 등등 이런 문제들이죠. 그래서 저는 그런 시장 만들기, 그런 인식과 행태 변화, 그런 것을 하게 되면 정말로 많은 기회가 생길 것이라고 생각합니다. 늘 제가 답이 길어서 죄송합니다. But thank you so much for all your detailed responses. Very, very helpful for our AHM members to know. So whatever happens, we know we're going to have a long-term relationship with you. So thank you so much. Thank you. You can always count on AHM. Thank you everybody for your time. 훨씬 긴 시간 함께 해주셔서 정말 감사드립니다. 이로써 김종현 대선 후보와의 특별 간담회를 모두 마치겠습니다. 감사합니다.